Hello everyone, welcome to my YouTube channel Sampath UK Stories. So in this video I am going to give some information about CAS or credibility interviews, so which is conducted by the university. So ee CAS interview anedi manaku endu cheptarante manam after unconditional vachin tarvata letter vachin tarvata manam CAS anedi apply cheyalanamata. Ee CAS ante manaku university vallu sponsor chestunnattu. So ee CAS letter tote manam visa anedi apply cheskovali. So ee CAS vallu manaku issue cheyadaniki mundu मन को क्या इंटरव्यू और क्रेडिबिलिटी इंटरव्यू अटर दी सो इंटरव्यू अने कंडक्टर एंकंटे स्टूडेंट्स अबिलिटी चूसक इंग्लिश माटगलना स्पीकिंग अर्थंसा असल कोर्स ईडिया उप्लना और मन की वीसा इंटरव्यू वनको दाखी चपगलता लेदा अच्छे मन या इंग्ली स्की असेसमेंट सो अंकनी क्या अने इंटरव्यू अनेतर सो फस्ट वे नैन रोहम्पटन की कोई यूनिवर्सिटी मुदे इंटरव्यू पेटेन तरह डायरेक्ट क्या अप्लीकेशन पड़ता है कोई अनकंडीशनल तरह फी पे तरह क्या अनेतर सो ने रोहम्पटन अप्लाई दाने के मन को मुदे क्या इंटरव्यू अने इंटरव्यू उदन आंटरव्यू में मत डीटेल क्वेश्चन अड़ता है अभी सिलेक्ट डायरेक्ट क्या अप्लाई ने ओके अगर रोहम्पटन सो मल्ल यूडब्ल्यूएस यूनिवर्सिटी एट्लांटे दी अनकंडीशनल तरह फस्ट इनिशियल डिपॉजिट 50% पे पे चेसिन तर्वात अप्पुडु मन की क्या इंटरव्यू अनेदी स्केड्यूल चेस्तारु वाळ्ळु सो नाकुन्न इंका प्री आफर इंटरव्यू कूडा चाला इच्चिना काबट्टी वेरे यूनिवर्सिटी कूडा सो नाकु ऐडिया उन्न तरकु नेनु इंटरव्यू क्या इंटरव्यू एम फेस चेसानो आ क्वेश्चन्स कूडा मीकु इप्पुडु चेप्पालनुकुंटुन्ना नेनु द फस्ट वच्चेसिंदंटे मनकि इदोक 20 मिनट्स उंटुंडोच्चंडि क्या इंटरव्यू अनेदी सो फस्ट 20 मिनट्स अप्रॉक्सिमेटली ओक 20 क्वेश्चन्स वरकु कूडा अडगोच्चु वाळ्ळु अस क्वेश्चन ईजी उठाई मुझे प्रिपेर आई उड़ा एंटे मन इन लक्ष्य फी कड़ा क्या आफर क्या अभी खचित मन अवसर काबाटी मन प्रिपेर आंटे बेटर मन के चाल उपयोग इबंधन मल्ल मुंगल इंटरव्यू में मैं चेपलेकना मल्ल दी रीशेड्यूलो मल्ल वेट चाहिए इवंत मल्ल प्रोसीजर लगा टाइम वेस्ट मन को मुदे मन गटे प्रिपेर आई फस्ट अटैंप्ट मैं क्लियर आई सो ने फेस इंटरव्यू क्वेश्चन ने कोई नोट्स पे अभी एट्लाता सर फस्ट वे फस्ट मन को क्या इंटरव्यू स्टार्ट मैं हेलो सर ग्रीटिंग्स अच्छे दाने तरह फस्ट वाल अड़े क्वेश्चन ये प्रोग्रम आपको यूनिवर्सिटी गुरी फस्ट मेरे ये प्रोग्रम चूज़ आ प्रोग्रम नेम अड़ता है ये कोर्स आ कोर्स नेम सेकंड वे मन को स्टार्ट आ कोर्स एपड़ एंड इवैसे मेन स्टार्ट अड़ता है मे अलगे इंट को मल्ल इंट्रडक्षन चपा फस्ट पेर एक्चारो बैकग्राउंड स्टडी इवन चेन तरह अड़कोन दिन तरह मन को कोर्स ड्यूरेशन कंपलसरी अड़ता है एंकंटे ये कोर्स मैं फस्ट वाल मेन फोकस अप्लाई कोर्स डीटेल तेवाल मन को वीसा इंटरव्यू वाल मेन अड़गे नीय कोर्स इजेकान दीनमीदे डिपेंडा सो अंदुकनि चेप्पेसि वाळ्ळु कोर्स ड्यूरेशन अडुगुतारु मल्ल एप्पुडु एंड अवुतदि मल्ल इदि ई कोर्स अनेदि एप्पुडु एंड अवुतदि दानि तर्वात मीकु मेन इंकोकटि एंटंटे ई कोर्स अनेदि एला असेस् चेस्तारन्नमाट इप्पुडु मनकु कोन्नि यूनिवर्सिटीस् लो रिटन एग्जाम्स उंटायि कोन्नि मोत्तं कोन्नेमो कोर्स वर्क ए उंटदि सो इंका आ कोर्स वर्क्स एमेम इंक्लूड अयि उंटदंट लाइक प्रेजेंटेशन्स गानि पोर्टफोलियोस् गानि ఇంకా కొన్ని ఉంటాయి అన్నమాట ఎస్ఏ రైటింగ్ గాని ఇట్లాంటివన్నీ ఇన్క్లూడ్ అయి ఉంటాయి అన్నమాట సో అవి కూడా మీకు ఒకసారి అడిగితే చెప్పాలి ఎందుకంటే ఇన్ డిటైల్ గా మనం చెప్తేనే మనకి బెస్ట్ ఉంటది అన్నమాట దాంట్లో అండ్ మెయిన్ వచ్చేసి ఇప్పుడు మనం ఏ కోర్స్ అయితే అప్లై చేసినామో చాలా మంది కొంతమంది అసలు చూసుకోరు సరే ఎల్పో చెప్పేద్దాంలే అనుకుంటారు వచ్చేసింది మనకి అని చెప్పేసి కానీ మెయిన్ వాళ్ళు అడిగేది మాడ్యూల్స్ అడుగుతారు అన్నమాట మాడ్యూల్స్ అంటే సబ్జెక్ట్స్ అసలు మీ కోర్సులో ఎన్ని సబ్జెక్ట్స్ ఉన్నాయి వాటికి ఎన్ని క్రెడిట్స్ ఉన్నాయి అని చెప్పేసి ఈ కంపల్సరీ అడుగుతారు మీకు ఏ క్యాస్ ఇంటర్వ్యూ అయినా సరే మీ కోర్స్ మాడ్యూల్స్ మీరు తెలివంది మీరు ఇలా అప్లై చేశారంటే వాళ్ళ కూడా క్యాస్ కొంచెం ప్రాబ్లం అవుతుంది మళ్ళీ మనకి మళ్ళీ రీషెడ్యూల్ చేయడం అనేది జరుగుతుంది ఎందుకంటే మీకు క్లియర్గా మీ కోర్స్ గురించి తెలుసాలి అన్నది వీళ్ళకు చెప్పగలుగుతారా లేదా అన్నది వాళ్ళకి మెయిన్ వాళ్ళ పాయింట్ ఆఫ్ వ్యూ అన్నమాట సో మీరు చెప్పాల్సింది కోర్స్ మాడ్యూల్స్ ఏమైనా అవన్నీ చెప్పాలి దాని తర్వాత వాళ్ళు అడిగే క్వశ్చన్ ఏంటంటే ఎందుకు ఈ యూనివర్సిటీ చూస్ చేసుకోవాలనుకుంటున్నావు అంటారు ఇప్పుడు ఈ వేరే యూనివర్సిటీస్ ఉన్నాయి కదా ఈ యూనివర్సిటీ ఎందుకు చూస్ చేసుకోవాలి అని చెప్పేసి వాళ్ళు అడుగుతారు అన్నమాట అప్పుడు మనం చెప్పాల్సింది ఏంటంటే మనం కంపేర్ ఒక రెండు యూనివర్సిటీ అదర్ యూనివర్సిటీ చెప్పాలి నేను సండర్లాండ్ ఈస్టర్న్ అండ్ రెండు యూనివర్సిటీస్ కంపేర్ చేశాను దాంతో పోలిస్తే ఈ యూనివర్సిటీ ఎందుకు బెటర్ అని చెప్పేసి చెప్పేశారు అన్నమాట మీరు ఒక రెండు యూనివర్సిటీలు తీసుకోండి అదర్గా
వాటి గురించి కంపేర్ చేసి చెప్పండి. వాళ్ళు కూడా ఇంకా అడుగుతారు, ఇది కాకుండా వేరే యూనివర్సిటీ ఏమైనా అప్లై చేశారా, ఒకవేళ అది చేస్తే దానికంటే బెటర్గా ఇదే ఎందుకు అనుకుంటారు అన్నప్పుడు దాని గురించి మీరు ఒకసారి యూనివర్సిటీ వెబ్సైట్కి వెళ్ళి వాళ్ళు ఏమేమి ప్రొవైడ్ చేస్తున్నారు, లైబ్రరీ కానీ ఇంకండి స్టూడెంట్ సపోర్ట్ కానివ్వండి, ఇంకా ఇంకా ఇంటర్నేషనల్ స్టూడెంట్స్కి బాగుంటుంది కాలేజ్, మా ఎక్స్పీరియన్స్ లెక్చరర్సే చెప్తారు, ఎవరైతే రియల్ టైం బిజినెస్ వాళ్ళు వర్క్ చేశారో వాళ్ళే ఇక్కడ చెప్తారు కాబట్టి మనకి ఇంకా ఎక్స్పీరియన్స్ ఉంటాయి, ఇంకా ఇలాంటివన్నీ చెప్పాలన్నమాట. సెమినార్స్ అని కండక్ట్ చేస్తూ ఉంటారు, వాటి వల్ల కూడా మనం బెనిఫిట్ అయితే మనం చేసి చెప్పాలి. చెప్పాను కానీ యూనివర్సిటీ ఎందుకు చూజ్ చేసుకున్నాను చెప్పాలి. ఇంకోటి యూకేనే ఎందుకు అని అడుగుతారు మళ్ళీ. ఇప్పుడు అప్పుడు కూడా మనం ఏం చెప్పాలి, యూకే ఒక్కదాని గురించే కాకుండా వేరే కంట్రీస్ కూడా మనం ఎందుకు సెలెక్ట్ చేయలేదు అది కూడా చెప్పాలన్నమాట. ఇప్పుడు నేను ఆస్ట్రేలియా చెప్పాలి, మళ్ళీ అమెరికా కూడా చెప్పాలి, ఇవి చెప్పేసి వీటి గురించి చెప్పాలి, యూఎస్ గురించి కూడా, ఎందుకంటే అక్కడ కాస్ట్ ఫీ అనేది ఎక్కువ ఉంటుంది, ఇక్కడ ఫీ అనేది తక్కువ ఉంటుంది, ఇక్కడ 1 ఇయర్ మాస్టర్స్ ఉంటుంది చెప్పి ఇలా అనేది కంపేర్ చేయాలి కూడా మళ్ళీ. సో చెప్పాను కానీ అదే అడుగుతారు మనకు ఈ కంట్రీ ఇండియా హోమ్ కంట్రీ కాకుండా ఇక్కడనే ఎందుకు చదవాలనుకుంటున్నారు. సో అప్పుడు మనం చెప్పాలి మనకి ఇట్లా 1 ఇయర్ మాస్టర్స్ ఇక్కడ అవైలబుల్గా లేదు, మనకు యూకేలో 1 ఇయర్ మాస్టర్స్ అవైలబుల్గా ఉంది అండ్ ఎడ్యుకేషన్ సిస్టమ్ కూడా మంచిగా ఉంటుంది అక్కడ, రియల్ టైమ్ ప్రాక్టికల్ బేస్డ్ ఉంటుంది కాబట్టి మనకు చదువుతున్నప్పుడే రియల్ టైమ్ ఎక్స్పీరియన్స్ గెయిన్ చేసుకోవచ్చు ఇట్లా అని చెప్పేసి కొంచెం మనం రీసెర్చ్ చేసి దాని గురించి చెప్పాలన్నమాట. సో అదైతే అయిపోతుంది. దాని తర్వాత మనకు వచ్చేసి మీ యూనివర్సిటీ ఎక్కడ లొకేట్ అయిందని అడుగుతారు. మీ యూనివర్సిటీ అడ్రస్ అన్నది కూడా ఖచ్చితంగా తెలుసుకోవాలి మీరు. మీకు వచ్చిన ఆఫర్ లెటర్లోనే లాస్ట్లో మెన్షన్ చేసి ఉంటుంది యూనివర్సిటీ అడ్రస్ అని చెప్పేసి, అడ్రస్ కూడా తీసుకోండి చూసుకోండి. దాని తర్వాత ఫస్ట్ వచ్చి మళ్ళీ ఫైనల్గా వాళ్ళ ఉద్దేశం ఏంటంటే మీ ఈ కోర్స్ అనేది మీకు ఎట్లా బెనిఫిట్ అవుతుంది, ఎందుకంటే మీ ప్రీవియస్ కోర్స్ ఏది, ఈ కోర్స్ ఏది, ఈ కోర్స్ మీకు ఎట్లా బెనిఫిట్ అవుతుంది అని చెప్పాలన్నమాట. మరి ఇప్పుడు ఎంబీఏ చేసిన తర్వాత మన ఫ్యూచర్లో నాకు ఇట్లా బెనిఫిట్ అవుతుంది, నాకు ఆల్రెడీ నేను చదివిన దాంట్లో కూడా నాకు ఇట్లా హెచ్ఆర్మైన సబ్జెక్ట్స్ ఇవన్నీ ఉన్నాయి కాబట్టి ఈ కోర్స్ అన్నది చేస్తే నేను ఇంకా ఫ్యూచర్లో ఇంకా మంచి పొజిషన్కి వెళ్ళగలుగుతాను, నాకు ఇది అనేది మంచి నాలెడ్జ్ ఇవ్వగలుగుతుంది, ఎక్స్పీరియన్స్ కూడా నాకు ఉపయోగపడుతుంది నీకు అని చెప్పేసి ఇట్లా దాని కోర్స్ సంబంధాన్ని కొంచెం చూడంగా మీరు చెప్పాలన్నమాట. దాని తర్వాత మీ ప్లాన్స్ ఏందని అడుగుతారు. మెయిన్గా అడిగితే వాట్ ఆర్ యువర్ ఫ్యూచర్ ప్లాన్స్ అంటారు, ఎందుకంటే వాళ్ళు మీరు ఏం చేయాలనుకుంటారు ముందర మాస్టర్స్ అయిపోయిన తర్వాత. మనం మాస్టర్స్ అయిపోయిన తర్వాత ఇండియా వచ్చేస్తామని చెప్పాలి, మళ్ళీ ఇంకా ఎందుకు ఇండియాలో వెళ్ళి మనకు నేను ఒక పెద్ద ఇట్లా కంపెనీలో వర్క్ చేయాలనుకుంటున్నా కాబట్టి ఇక్కడ చదువుకున్న ఈ ఎక్స్పీరియన్స్ ఈ యొక్క నాలెడ్జ్ అనేది నాకు చాలా ఉపయోగపడుతుంది ఫ్యూచర్లో కూడా, నేను ఇండియాకు ఒకవేళ ఈ మాస్టర్స్ డిగ్రీస్తో వెళ్తే విధంగా నాకు మంచి పొజిషన్ అనేది వస్తుంది కాబట్టి నేను ఇక్కడ చేయాలనుకుంటున్నాను అని చెప్పేసి మొత్తం క్లియర్గా చెప్పాలన్నమాట వాళ్ళకి. నేను చిన్న మన ఎస్ఓపిలో కూడా మెన్షన్ చేస్తానన్నమాట ఇవన్నీ, ఒకసారి మీరు ఎస్ఓపి కూడా చదువుకుంటే కూడా మీకు ఇంకా బెటర్గా ఉంటుంది. దాని తర్వాత మెయిన్ వచ్చి ఫండ్స్ గురించి అడుగుతారు. ఫస్ట్ వచ్చేసి మీ స్పాన్సర్ ఎవరైనా అడుగుతారు, మీరు ఎవరైతే స్పాన్సర్ చేయాలనుకుంటున్నారో మీ మదరా లేక ఫాదరా వేసే ఇట్లాంటి డీటెయిల్స్ అని చెప్పాలన్నమాట. స్పాన్సర్ అంటే నా గా మా మదర్ కాబట్టి మా మదర్ అని చెప్పేసిన, మీకు మీ ఫ్యామిలీ అని చెప్పేసి ఫాలో గురించి చెప్పేస్తే అయిపోతుంది. అండ్ ఇంకా వచ్చేసి మనకు ఫండ్స్ ఎంత షో చేయాలని అడుగుతారనమాట. మీరు ఇప్పుడు యూకే వస్తుంది కాబట్టి మీరు ఎంత ఫండ్స్ షో చేసే చూపించాలి, యూనివర్సిటీ ఫీజు కాకుండా లివింగ్ ఎక్స్పెన్సెస్ ఎంత చూపించాలి అన్నప్పుడు మీరు లండన్లో అయితే 1334 pounds పర్ మంత్ చూపించాలన్నమాట. సో ఇట్స్ టోటల్ వచ్చేసి 9 మంత్స్కి చూపించాలి, 12,006 pounds అవుతాయి. అవుట్ సైడ్ లండన్ కొంచెం తక్కువ ఉంటుంది, సో అది కూడా మీరు రీసెర్చ్ చేయండి ఒకసారి. సో జనరల్గా ఇది వస్తుంది. మెయిన్ ఇంకొకటి ఏంటంటే నాకు కూడా అడిగారు దీని గురించి, మెయిన్ ఒక రొహాంప్టన్కి సెలెక్ట్ కావడానికి కారణం కూడా అదే అనుకుంటున్నాను నేనైతే నాకు తెలిసి, ఎందుకంటే ఎవరికైనా సరే మాడ్యూల్స్ అనేవి అడుగుతారు కానీ వాళ్ళు నెక్స్ట్ నాకు యూడబ్ల్యూస్ కూడా ఇదే క్వశ్చన్ అడిగారు అనమాట, విచ్ మాడ్యూల్ ఇది ఇంపార్టెంట్ టు యూ అని అడుగుతారు. ఏ మాడ్యూల్ అంటే మీకు ఇష్టము, ఇంపార్టెంట్ మీకు అది ఎందుకు, ఏది ఏ మాడ్యూల్ మీకు కష్టం, ఇవి కూడా అడుగుతారు. సో మీరు ఒక మీరు తీసుకున్న కోర్స్ ఏదైతే అప్లై చేశారో ఆ మాడ్యూల్స్ అన్ని తీసుకోండి, వాటి గురించి కొంచెం చిన్నగా కొంచెం చదువుకోండి. మనం అడిగితే చెప్పేటట్టు ఉండాలి ఇప్పుడు హెచ్ఆర్ మేనేజ్మెంట్, ఎందుకంటే దాని గురించి కొంచెం డీటెయిల్స్ చెప్పేటట్లు, ఇంకా లీడర్షిప్ ప్రోగ్రామ్ ఏంటంటే దాని గురించి కొంచెం డీటెయిల్స్ చెప్పేటట్లు ఉండాలన్నమాట. వాళ్ళు అడిగితే ఆ మాడ్యూల్ దేని గురించి చెప్తుంది, మనం దానివల్ల మనమేం బెనిఫిట్ అవుతాము అని చెప్పేసి ఆ మాడ్యూల్ గురించి కూడా కొంచెం చదువుకోండి. ఎందుకంటే చాలామంది అడగవచ్చు, ఎందుకు మీ ఫేవరెట్ మాడ్యూల్ ఏదని చెప్పేసి అడగవచ్చు, లేదంటే మీ కష్టమైన మాడ్యూల్ ఏదని చెప్పి అడగవచ్చు, ఎందుకు అని మీరు అట్లా ఫీల్ అవుతున్నారో ఛాలెంజింగ్ అని అడగవచ్చు. సో ఈ క్వశ్చన్సే ఉంటాయి జనరల్గా అయితే, ఇంతకంటే ఏముండదు. ఇంకోటి మీరు లొకేషన్ యూకే వచ్చిన తర్వాత ఎక్కడ ఉండాలనుకుంటున్నారు, అంటే యూనివర్సిటీ అకామిడేషన్ ఉంటే అకామిడేషన్ అని చెప్పండి, లేదంటే ప్రైవేట్ అకామిడేషన్లో ఉంటాయని చెప్పేసేయండి. సో ఇంతే అడుగుతారు జనరల్గా అయితే, వేరే క్వశ్చన్స్ అయితే ఏముండవు, అంత టెన్షన్ పడాల్సిన అవసరం కూడా ఏముండదు. కానీ ఏంటంటే ఫస్ట్ మనము వాళ్ళ యాక్సెంట్ అనేది వేరే ఉంటుంది కాబట్టి మనం లిజనింగ్ స్కిల్స్ అనేది పెంచుకోవాలి ఫస్ట్ మనకు, ఎందుకంటే వాళ్ళు క్వశ్చన్ అడిగింది మనం అర్థం కానప్పుడు మనం సమాధానం చెప్పలేం కదా.
సో అందుకనే కొంచెం పాడ్కాస్ట్ అవి ఇవన్నీ గూగుల్ పాడ్కాస్ట్ అవన్నీ ఉంటాయి వినండి, ఒకసారి మీకు కూడా వచ్చేస్తుంది, అర్థమైతే చాలు మనకు వాళ్ళ కోసం వాళ్ళు ఏమడిగిరన్నది. ఒకవేళ మీరు అర్థం కాకుండా సరే మళ్ళీ వాళ్ళని అడగవచ్చు, సో ఐ డెంట్ గెట్ యూ ప్లీజ్ కుడ్ యూ ప్లీజ్ రిపీట్ అగేన్ అంటే కూడా వాళ్ళు చెప్తారు మనకి. మళ్ళీ కోర్సు ఫీ ఎంత అని అడుగుతారు, మీకు ఫీ ఎంత ఉంది, మీ స్కాలర్షిప్ ఎంత వచ్చింది అని చెప్పేసి ఇటువంటి డీటెయిల్స్ కూడా కోర్సుకు సంబంధించి అడుగుతారు. మీ ఆఫర్ లెటర్లో ఉన్నాయి క్లియర్గా అడుగుతారు అనమాట. అంటే ఇంకా మీరు ఏమైనా వర్క్ చేశారా ఎక్స్పీరియన్స్ ఉంటే వాటి గురించి కూడా అడగవచ్చు, ప్రిపేర్ అయి ఉండండి. కొంతమంది కంటే వర్క్ ఎక్స్పీరియన్స్ గురించి అడుగుతారనమాట, మీరు ఏం వర్క్ చేశారు, మీరు డ్యూటీస్ అండ్ రెస్పాన్సిబిలిటీస్ అంటే ఏంటివి ఇంత ప్రీవియస్గా అని చెప్పేసి ఇలా డౌట్స్ ఇలా అడుగుతారు, మీరు చెప్పగలగాలి. సో అన్నీ మీరు బీ ప్రిపేర్గా ఉంటే మాత్రం ఖచ్చితంగా క్యాస్ అనేది ఈజీగానే అయిపోతుంది మీకు. ఎప్పుడైతే మీ ఇది ఒక దీని రిజల్ట్స్ కూడా మనకి 2-3 డేస్ రావచ్చు. కొంతమందికి అయితే ఇంటర్వ్యూ అవుతుండగానే వస్తుంది, నాకు కూడా ఇంటర్వ్యూ అవుతుండగానే చెప్పేశారు అనమాట, యూ కెన్ ప్రొసీడ్ ఫర్ ది క్యాష్ అప్లికేషన్ అని చెప్పేసి. ఇది మెయిన్, ఈ ఇంటర్వ్యూ అయిపోయిన తర్వాత వీళ్ళకి మనం క్యాష్కి డాక్యుమెంట్స్ అనేది సబ్మిట్ చేయాలి. మన ఆఫర్ లెటర్కి అయితే ఏమేమైతే డాక్యుమెంట్స్ సబ్మిట్ చేసినామో అవన్నీ సబ్మిట్ చేయాలి, దాంతోపాటు ప్రూఫ్ ఆఫ్ ఫండ్స్ సబ్మిట్ చేయాలి, ప్లస్ టీవీ సర్టిఫికేట్. ఇవి సబ్మిట్ చేసిన తర్వాత మన క్యాష్ అనేది వాళ్ళు రిలీజ్ చేస్తారనమాట. సో క్యాష్ లేకుండా మనం వీసా అయితే అప్లై చేయలేము కాబట్టి మనం క్యాష్ ఇంటర్వ్యూ, క్రెడిబిలిటీ ఇంటర్వ్యూ అంటారు దీన్ని, రెండు రకాలు కూడా పిలుస్తారు అనమాట. దీనికి మాత్రం ఖచ్చితంగా మనం ప్రిపేర్ అయి ఉండాలి, ఎందుకంటే ప్రిపేర్ కానీ మాత్రం చెప్పలేము ఆన్సర్. మనం ఎంత వచ్చి అనుకున్నా కానీ అక్కడ వెళ్ళిన తర్వాత చెప్పలేము అనేది. ఇప్పుడు ఐఎల్స్ ఉన్నా లేకున్నా, ఇంగ్లీష్ మార్క్స్ ఉన్నా లేకున్నా కానీ ఖచ్చితంగా ఇంటర్వ్యూ అనేది కండక్ట్ చేస్తారు యూనివర్సిటీస్. సో ఖచ్చితంగా అయితే మీరైతే ఒక ప్రిపేర్ అయి ఉండండి. ఇవే క్వశ్చన్స్ అడుగుతారు, ఒక 15-20 మినిట్స్ ఉంటుంది. ఒకసారి మీ యూనివర్సిటీ వెబ్సైట్కి వెళ్ళి యూనివర్సిటీ ర్యాంకింగ్స్ అనేది ఏం ప్రొవైడ్ చేస్తుంది ఇంటర్నేషనల్ స్టూడెంట్స్కి ఇవన్నీ చెప్పేస్తే చదువుకుంటే మీకు బెటర్ అసలు, ఎందుకంటే ఇంటర్వ్యూ అడిగినప్పుడు చెప్పడానికి కూడా ఈజీగా ఉంటుంది. సో ఇది టోటల్ వీడియో అనమాట అబౌట్ క్యాష్ ఇంటర్వ్యూస్ అండ్ క్రెడిబిలిటీ ఇంటర్వ్యూస్ గురించి. సో మంచిగా ప్రిపేర్ కాండి, క్యాష్ ఇంటర్వ్యూ అనేది మీరు కూడా పాస్ అవుతారు. మనం కొంచెం ప్రిపేర్ అయి ఉంటే దానిలో రీసెర్చ్ చేయండి యూనివర్సిటీస్ గురించి, మీ యొక్క కోర్సు గురించి. సో దెన్ మీరు చెప్పగలుగుతారు ఇంటర్వ్యూస్లో ఆన్సర్స్ అన్నీ. సో నేను ఇంకా నెక్స్ట్ వీడియోస్ కూడా చాలా ఇన్ఫర్మేషన్ ఇవ్వాలనుకుంటున్నాను, లైక్ పీసీసీ గురించి కానీ, పీసీసీ సర్టిఫికేట్, అలాగే ఫ్లైట్ ఎలా బుక్ చేయాలి అండ్ బ్యాగేజ్ అలవెన్స్ గురించి, ఎయిర్లైన్స్ బ్యాగేజ్ అలవెన్స్ గురించి, ఏ ఫ్లైట్ మనకు తక్కువలో వస్తుందని చెప్పేసి, ఏ యాప్స్ యూజ్ చేయాలని చెప్పేసి కూడా, ఎందుకంటే నాది కూడా ఆల్మోస్ట్ ఇంకా డేట్ దగ్గర వస్తుంది వెళ్ళడానికి. సో నేను ఇంకా ఏమేమి ప్రిపేర్ అవుతున్నా, ఏమేమి తీసుకుంటున్నా అని చెప్పేసి అవన్నీ కూడా మీకు నెక్స్ట్ అప్కమింగ్ వీడియోలో నేను అప్లోడ్ చేస్తాను. సో నా వీడియోస్ అనేది మీకు ఏమైనా యూస్ అవుతాయి నాకు తెలిసి, నెక్స్ట్ వచ్చే వాళ్ళకు కూడా ఈ వీడియోస్ అనేవి యూస్ అవుతాయి అని చెప్పేసి నేను చేస్తున్నాను అనమాట. సో ఎందుకంటే నేను కూడా చాలా యూట్యూబ్ చూసేవాడిని, ఎక్కడెక్కడ ఏ మనకి ఇక్కడ ఇన్ఫర్మేషన్ వస్తుందని చెప్పేసి ప్రతి ఒక్కరి ఛానల్ కూడా చూసేవాడిని, ఎందుకంటే మనకు ఉపయోగపడుతుంది, మనకు ఎందుకంటే ప్రతి ఒక్కరి ఎక్స్పీరియన్స్ అనేది డిఫరెంట్గా ఉంటుంది కాబట్టి అది మనకి యూజ్ అవుతాయని చెప్పేసి నేను చూసేవాడిని. సో మీకు కూడా నా వీడియోస్ అనేవి యూజ్ అవుతాయని నేను అనుకుంటున్నాను. సో ప్లీజ్ డూ లైక్ అండ్ షేర్ అండ్ సబ్స్క్రైబ్ టు మై ఛానల్ అండ్ డోంట్ ఫర్గెట్ టు హిట్ ద బెల్ ఐకాన్. సో అలాగే నా యొక్క ఇన్స్టాగ్రామ్ పేజ్ కూడా ఫాలో కాండి, సంపత్ యూకే స్టోరీస్ అని. సో థ్యాంక్ యూ వెరీ మచ్ ఫర్ వాచింగ్. సో ప్లీజ్ స్టే ట్యూన్ ఫర్ ది నెక్స్ట్ వీడియోస్.